హలో, మీరేనా లక్కీ ఫాదర్? మేడం, మీ బాబు మా పాప క్లాస్మేట్స్ అండి. అవునా? చిన్నప్పుడు మా డింపుల్ కూడా ఇట్లే ఉంటుండే. యువర్ కిడ్ ఇస్ యూజింగ్ బ్యాడ్ లాంగ్వేజ్ విత్ అదర్ కిడ్స్ ఇన్ ద క్లాస్. బ్యాడ్? అరే లక్కీ బిడ్డా, పాపనేమన్నావురా? చెప్పరా బట్టి బాస్. ఏంటండి ఆ లాంగ్వేజ్? అసలు సారీ అండి, నేను చెప్తా మా పిల్లగానికి. అసలు ఫస్ట్ మారాల్సింది మీరు. పేరెంట్స్ నుండి మాటలు నేర్చుకుని మొత్తం క్లాస్ లో వేరే కిడ్స్ తో బ్యాడ్ వర్డ్స్ మాట్లాడుతున్నాడు. నేను చెప్పినా కదండి, ఇంకోసారి రిపీట్ కాదు. మీరు టెన్షన్ కూడా గుర్రి. అయినా మీ వైఫ్ రావాల్సింది, తేల్చేసేదాన్ని మ్యాటర్ మొత్తం. ఏం తెలుస్తావు? మా మిస్సెస్ రాదు, నేనే వస్తా. అయినా వీళ్ళకి 2.5 లక్షల సంవత్సరాలు కట్టేది ఎందుకు? పిల్లగాళ్ళకి మంచి విషయాలు చెప్తారనే కదా. మీలాంటి వాళ్ళతో మాట్లాడడం వేస్ట్. అసలు నా పిల్ల మాటనైనా సార్? నేను వీలెంత అట్లా కా సార్. ఇప్పుడు పిల్లలు అన్నాక మాకి కిరికిరి అయ్యే మాటలు అనుకుంటారు. ఉంచి బయట కొడితే వాళ్ళే సెట్ అవుతా సార్. ఏమంటారు సార్? దానికి పెద్ద ఓ గది లేదు, గిది లేదు అని ఓ ఒల్లుడు ఒకటి. బాగా చెప్పారు మీరు. నా పేరు రాహుల్. గంటా రవి సార్. గంటా. మీ పేరు సార్? గంటా రవి. హలో, ఇక్కడెక్కడ ఉంటారు మీరు? నేను బోర్బండ సార్. మీరు? నేను మాధపూర్లో ఉంటా. పక్కకే. మీరు సార్? కాకతీయ హిల్స్. అరే మనలాగానే మొత్తము. మీరు పాలేడ పోయించుకుంటారు సార్? మా ఇంటికి పాల ప్యాకెట్ వస్తుంది. ప్యాకెటా? ప్యాకెట్లకి వెళ్ళి పాలు తాగుతారా సార్? మీరు దాంట్లో అన్ని కలుపుతారు. ఓ, మనది డైరీ ఫామ్ ఉన్నది, ప్యూర్ బఫెలో మిల్క్ సార్. బర్రె పాలు తాగితే పిల్లలు ఇట్లా గట్టిగా అవుతారు. మామని చూసిర్రా, పిల్లలు ఎట్లున్నాయి? మీరు అంతటి చాలా ధైర్యంగా మాట్లాడారు సార్. నేను కానీ మీ ప్లేస్లో ఉంటే సారీ చెప్పి పక్కే లేట్ చేసేవాడిని. సూపర్ అండి మీరు. ఏందన్నా గట్టిగా మాట్లాడాలి వీళ్ళతోని, లేకపోతే ఎక్కి ఒక్కుతారు మనల్ని. మా లక్కీ డ్రాప్ గాడు జస్ట్ లండన్ నిడిచిపెట్టాడు, నేనైతేనా ఎక్కి పడేస్తుండే. అరే మీ కొడుకు పేరు బాగా లక్కీ డ్రాప్ అని చాలా గమ్మత్తుగా పెట్టింది. అంటే ఆలోచించి, అంటే సమ్ థాట్ వెంట్ ఇంటూ ఇట్. సెకండ్ వికెట్ కోసము నేను నా పిల్లలు చాలా ట్రై చేసాం సార్. ఇక సీసా ఖాళీ అవుతుంది అనుకున్న టైంలా లాస్ట్ గోల్డెన్ డ్రాప్లెట్ వచ్చి కడుపులో పడ్డాడు. ఇక అప్పుడు సంధి మేము మా ఇలాకాలందరినీ లక్కీ డ్రాప్ అని పిలుచుకుంటున్నాం.